我也傻吧，你。我那把我牌都拿了吧？完了吧？那牌上面这龙宝宝的，完了吧？哦，靠球，靠球，靠球，赢。哎，靠球的背后面了。丢了吧？再来一个。不，其他人。 对了，好嘛，喏，可以。这到哪？你到哪呀？没。另外那八爷打到哪了？这到哪呀？你到哪呀？没。过年来喏。啊？过年来喏。住了吧，喏。 阿哥，那个猪肋包呀，喏，你这样没跳舞呀，喏，你不要，跳舞，咱那玩的不是。 那我来，这回我他俩等于到哪里？阿哥，这样对起吗？阿哥，这一出来，这等于到哪里？烤肉，我们这烤嘛的，你烤肉嘛，老那搞的。烤肉，我们这烤哪里？来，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 
ไม่ก็ตรีละบาตรีละบาตอนน่ะซาเวบาเนาะหึซาเวมาบาตอนน่ะคนนี้ซาเวเมียนอ้าวโอ้ตรีละบาตรีละบาเนี่ยก้าวมาโทรไปละอารมณ์มิงลาบาก้าวมาโทรไปนะบาเมงลาบานี่เช่อาบ่าวอารมณ์มิงลาบา ไผ่อ่ะช่วยพี่ตาไผ่อ่ะช่วยพี่ตาไผ่หมดอ่ะไผ่อ่ะตะตะว่าว่าว่าเล็บราไผ่ตาไผ่ราไผ่เนี่ยไผ่เออตัวน่ะใส่เนี่ยพาพี่ใส่ได้ต้องแล้วนะไผ่โอ้ไผ่อ่ะดันน่ะพี่เนี่ยไผ่อ่ะเล็บราอ่ะตัวอยู่ห้าโยโดว่างั้นน่ะอ่ะโยโดเปียโอ้ว่ะโยโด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 โยโ
ما بوي فايو
ပါကြည့်တယ်ဘာကြောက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 ်ဘာကြ
ไปเลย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 ไป
ना वो भाई तो नहीं मारे भाई तो छोड़ना मारे ऐसा तू जा रही हो क्या कुछ सो इंदा हो क्या क्या नहीं मारे हो ना बड़ा ना तो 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 वहीं आ रहा हूँ ना मगर कार कार भी मारता है जुआरे सांगे ना वहीं ना तो रोशन है ना बड़ा ना उपाय को तो तो वहीं आ रही है ओ ने ना मगर कार कार नहीं ले तो अब आज मिलो ठीक हो रही ยังไงล่ะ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 ย
ده سيد دونا بيجا يا بيا سيد دونا بتحبه لبران غايوا ميوا لبران ميوا بيا ميوا يوا با لبران ناوفا เดี๋ยวรออยู่อ่ะอ๋อหมูจองเลยป่ะวงโหใส่ขึ้นเลยนะครับแล้วบราก็ไม่อยู่อยู่อย่างนี้อยู่อ่ะพี่บักก็ชีกุนชีเปียวข้างกระดาษเนี่ยโดดตัดหลังกันมาพี่เปียวพุ่งซะป่ะป่วยเสร็จพี่เอานะไปเล่มมาเย่ท่าเอาไว้ป่ะ มาคัดอะไรโหยคัดตามาคัดแล้วบรามิวเนี่ยโดรจีอยู่อ่ะวะ 那都啊，奶奶不落票，差不多呀。我嘛，我看努力啊，我努力不落票。奶奶，你嘛，阿母奶奶叫。我三个嘛，来咯。这都。今天好点变差了呀。阿妹，奶奶，阿母奶奶叫，我呀，今天来过不是。好比。哎。来。来。 มาเบียวเบียวเลยเซเว่นวามาเนี่ยเจอยู่แล้วคนที่ทำมันเนี่ยวะเนาะยายลงเลยยายลงเลยมาเปล่าเลยเซเว่นวามาเอวันกุ้ยเชียงวามาเอวันมาเจ้าเนี่ยเลยมาป้าเลยแล้วบ้านอุ้ยเนี่ย Ale,
ไปมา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 ไ
မူဘူးဗျာနော်ဟမ်မလို့ကြောင့်ချင်းစားနဲ့လူတွေကလေကျွန်တော်တို့တော့မားတယ်ဗျာဘယ်ရဆင်းမပြေပါဟုတ်တယ်ဘယ်နဲ့ကျင်းလဲဘေးနဲ့ကျင်းလဲနောက်ရှိဘေးကျင်းဘိုက်ဆားပဲခုံးရတယ်ဘယ်လိုလဲလားဘယ်ရအောင်လဲကွာမင်းရေကွားပတ်လက်ပါကြာကျင်းလုံးနေဟုတ်တယ်အောင်ဟုတ်တယ်ရှုံးလို့ကောင်းလားဟုတ်တယ်လက်ရလက်လက်လေးဒါပဲချိန်မအောင်ဘိုးကြီးဟိုလုံးမနေပါဘူးဘိုင်တချင်းစုံနေဟုတ်ပါတယ်ကျွန်တော်တော့ပြေးမပေါ့ကျော်နေွားကဘိုးကြီးတော့ရေကကျစားနေရပါတော့နော်လိမ္မာနေရာမှာကျွန်တော်ဝင်း2-3ချားပါတော့ကျော်လီဝါကရေနောင်းကောင်းပြီးတော့ခုံနိုင်ရမလို့ကိုယ်ကလည်းကိုသူပြောနေတာဘာလို့လဲဟုတ်ကဲ့ပါမင်းမမကင်ဘူးဟဲလိုက်ကြဟုတ်ကဲ့ကျွန်တော်လည်းတောက်ကျိုးတာဒါပဲတလုံးပေါသွားပြီနော်မှာတောင်းတာလာကြည့်ရမေးကောင်းမတ်3အိတ်ပါအဲ့ဒီလေတောက်ကျိုးပါဆက်ရမကြားလဲဆောင်းပါလေအဲ့ဒါစီကူစီကောင်းလာတာဗိုက်လေးကတောင်းပြီးရောင်းပြီးရောင်းပြီးဘာလဲဗျာနန်းသေးတယ်မကိုင်းပါဘူးရှိသေးပါဘူးနော်ရှိတော့လည်းနေပါဦးကန်းနစီလာတာရင်ဖွိဖွိကောင်းရှုံးဆောင်းနေရှုံးသူပြန်မှာဒါမှကျွန်တော်ဒီသီးကူလာပြောပါတော့ပြောသက်သက်လာကောင်းတရားထိုင်မှလာခိုင်းမနေရရန်ကုန်ဟုတ်တယ်အမကိုခမ်းမလို့မရှိတော့ရန်ကုန်ရေရန်ကချင်းမမလောင်းတော့ဘူးတဲ့တကယ်သိကြတာရန်ကုန်စိတ်နာဝိုင်းတာအေးကမင်းရင်အေးရအရှင်နဲ့တော့ရှားခဲ့ပါမသိဘူးပြရမဟုတ်တယ်ကိုသူရမင်းညာတော့တာညာရေချင်းနဲ့ပြင်ရဟာဘယ်ဖိုင်လို့နိုင်ပါလဲပေါ်ပါလေဖိုင်ကောင်းတယ်ပြန်ပြေးပြန်မလာဘူးလားပြေးကိုလာပါလာကိစ္စရှိရင်တော့လာပါဘုံကျွန်တော်တို့ပြေးကိုဆင်းကျင်တာပွဲလန်းတယ်တဲမြသေးလို့ပွဲဖြစ်ရင်တော့ပြေးဆင်းမယ်ကွန်းမဖြစ်ရင်တော့ကျွန်တော်တို့ပြန်တော့မယ်အဖြစ်ထမ်းရပါဘူเกบ้ากันนี่ก็ได้ป่วยล้างซะบาเฮ้ยทำไมเฉยมองนายพูว่ามันก็นายพูว่าจ้ะเนาะปะแลมันไม่ดีแกก็ไม่ดีงานเนี่ยไม่ใช่แล้วกูมา5มาบาอ่าแล้วนี่ไม่ใช่เลยพี่มาชิมพี่เปลี่ยนมาสิชิมพี่เปลี่ยนมา
لا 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 แล้วบราวน์ไหนแล้วบราวน์กูดูไหนนักเรียนสู้ช้าไม่รู้ช่วยหน่อยนักเรียนไม่เอาไปอ่ะไม่รู้ชิงว่าน้องเนี่ยอ่ะยาเลยกูยังกูยาเลยไปอ่ะเยอะต่อต่อไล่ทาร่าโอ้ยนี่จะไปเลือดเลือดใช่ไหมไปอ่ะเบี้ยวไม่ได้โอ้ย เดี๋ยวก็เลยยังไม่ตอบหรอกพี่อ่ะตอบช้าจังเลยกูเลยเสียช่วยแล้วล่ะก่อนแล้วไปอย่าโพดดิครับกูจะไปเสียได้ดีกว่ากูอ่ะอย่าตอบกูตะตะไล่ด่าล่ะเข้าใจดิตะเปยอ่ะกูไม่เข้าใจพาดุริยะบวยบ่เนาะกูจอมมิ้นท้วย อ่ะบ่ได้ยินเย็นๆเย็นๆจ้ะเดี๋ยวเราว่าบ่ไปอ่ะเบี้ยเจตุติมาเลยไปไปเฉยหน่อยกันเนาะโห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 โ
ไปดูชมหน้ามาเลยนั่นแหละเลยไม่ขอไปล่ะท่านนกจัสนกประมาณปวยเราเราใครมันอยู่ช่วยยันหน่อยอ่ะเนาะนี่ต้องกว่ามาไปดูยังคงนะเตซุจ้าเราไปยังคงยังคงติ๊นนึกว่านะ 2,000 จ้า แกว่าติ๊นนึกว่านะนะเตซุจ้าไปเลยบายแกว่าติ๊นนึกว่านะเตซุจ้าไปเลยช่วยนะเตซุจ้าไปเลยอ้าวหมดแล้วอันนี้นี่ป่วยนายว่าง้าวสู้ชะไล่ช่องว่าง้าเปลี่ยนไปย่อย่อไล่มาช่วยช่วยติ๊นนึกเสร็จเปลี่ยนไปมั้ยนายนะติ๊นแม้ไปยังคงไม่ก็รอไฟไหนไฟป่ะแล้วสนุกเจ๋บา โฟนไหนมาเนาะไม่อยู่แล้วตีนได้บ่เลยก่อนน้องเปลี่ยนได้บ่มาโฟนไหนมาไหนโฟนบ่เนาะไปไหนหมดเนาะซอรี่บ่ครับตอนท้ายๆไปโฟนไหนมาเนาะโอเคดัสโนไม่ก็ไฟไหนขึ้นต่อเลยเนาะไอ้นายพี่ว่า มันยูนุมาดัลลาบีมาสิบนายจะได้เนาะก็มาโกมาไปลาบีแล้วมันยูนุเลยกองจะไปโหดเลยกองมาเลยกองเลยตัวละกองเลยเช่นเดียวซาเบียวไปเดียวไปเดียวที่อยากดูพูดเลยแล้วเราเจอเราฮะไปดีกว่าละไปดีรุ่นเนี่ยกูไม่มาไปดีกว่าเราหมดเฮ้ยเราไม่เชื่อ มาเส้นไหนมองไนซ์บาร์มันไม่ได้ประมาณว่าเราจะน้องไปอยู่เซาหน้าเลยนะน้องมันไม่ยอมไม่ยอมไม่ต้องกลัวเฮ้ยเดี๋ยวนะ มาการอเลสซิฟที่ต่อยกันเนาะอ่ะยาร้ออ๋อล่ะมาละบายนี่เนาะเลเวลเลเวลซิฟที่ต่อยไปเลเวลซิฟที่ต่อยไป
पासा हो बारे पासा ही सिट लेवे माँ मैं सदम आउं दिया को कामों अलेवेन सेवेन माँ दिया ओ दूल्हे में दूल्हे में ओ दिया बारे कामों से ओ दिया बारे कालो अच्छा ना से आशी है फिक्के फिक्के भैया से सोने आला भैया आठ है सोना आलो सावे से मांग तो तंदा भैया से सोने आला से कौन है अलेवेन सेवेन माँ, अलेवेन सेवेन माँ। ए लायन सिंह ने आप ही लिया ना? हम बाय फोगे में कला। बीबी। सेवेन अलेवेन माँ ना? ना वहाँ पे भाई जो नए वाले हैं, नहीं नहीं तेरे में चीयो। नहीं बागा, तेरे में ना बागा। लेवे फिर तो आया ना? लेवे फिर तो आया भी। अरे ये तो कोई ताजी का सिर्फ जोड़ी साल है ना? क्वेश्चन लावा। लेवे एक बार। वो आंधो ये क्वेश्चन लावा रे। हो बारे कुछ ऐसा है। टाइम फ्राइडे बार है ना? फ्राइडे आ रही है लेवरेंट आ रहा है। फ्राइडे लोग भी हैं। अय्या सेंजिंग हो मिया। Wei, dah lawi deh mah. Siapa yang pilih lawi non? Wei, A pilih lawi. Wei, apa? Sana mah, siapa mah? Mereka tu Wei, apa non? Oh, yang jauh ni, oh wow, ni mana? Mereka tu Ho A pilih lawi non? Tahu mah pilih lawi. Yang kau ini mana barang yang jauh barang, kau siapa? Yang kau mana ni no? Jauh barang tu, mesti dah lalu na, lalu, lapuk eh, lalu. Siapa nama saya? Lalu macam jauh di ni lah, ha? ये तो नहीं है, बिया ये, पॉइंट पिक दो आवाज़, पिक दो आवाज़ ना, पॉइंट बाहर भाई ये पेचिंग तो लोग पाव दो आवाज़ ना, मैं पॉइंट बाहर, ले मैं शिम बाहर, टीम वाले शिम ना, टीम वाले बत्ती दे दिया, साउं, अरे मैं पीसों दो आवाज़ ना, लाइन में वहाँ किसी ने वो, मैंने बोला रो भाई यार, चेतु न्याय के मारे, चलो बासुलाल ले मारे ने, आई मैंने टू टू कोई मारो Kalau semak senama ni bayu, anak saya asyik berdua itu punya teja awal. Nanti tunggu orang bayu show dia. Kalau alam mengelah, beda je. Alam ni ada lecian ni. Kalau lecian awal, nyawanya nyawanya bayu. Yang kita lah. Udi ba. Udi ba, awal ni sengat. Ano, sengat tu ni am lupa ni. Nampaknya kita tahu beri bayu. Kalau tu boleh awal ni, sengat tu lecian awal. Kalau nak bayar ni gomia, no, bayar zaman ni bayar, no, bukan di special pin ni bayar, no. Okay, alam ni ciri bayar, no, jadi ini bayar ni, di mana? Jadi buaya lo, ni dua mana, lepas ni jadi kuri dami lo. Eh, tiu mana, jadi buaya ni dami lo, wah ini aji buaya mana, kubai lo, jadi naik wah ni bayar, no. Alam ni.
ยาธรรมะเนาะเย็นท่องเองบาสุล่าเล้งมาเลยต้องยกป่าเนาะเออมันจะยินได้ป่ะเนาะยาธรรมะเนาะเน้นๆป่าเลยอ่ะอายไปอ่อนตัวเลยเนาะปล่อยอยู่เราอาการเราป่าเออมันจะยินได้ป่ะอีบัดเลยเราไปเทรนโมอยู่ไปปีบัดเดียวซื้อมาเนาะเราก็เสียใจป่ะไปเดินลาไปเนาะเราเอ๋เราเอ๋ป่าแม่พี่กูบาสุล่าป่าแม่พี่เล้งมาป่าแม่พี่เนาะเราไม่ได้ชีวิตไม่ได้ชีวิตอะไรเนาะปล่อยตัวเราเช้าร้านมาชีวิตอะไรเนาะแต่ยังไม่รู้ว่าปีบัดเดียวเราปีบัด
ก็ได้เนาะเดี๋ยวเราไปสับบองเนี่ยเราไปสิลาแกบ่มาเนาะอะเปญยินเตยอยู่เปล่าไปตะบะนี่เตยจ่าว่ะเนาะบายอยู่ตะบะมาแล้วแล้วมาจะเปญบ่ไปพี่นี่แหละด้วยโอ้ตรงนี้มันก็ได้กวยมาเจ้าหน่อยเดียวไว้ดิเว้ยตะบะนี่เตยจ่าว่ะเนาะโอเคฮะเจ๊ดิบ่เนาะเราตาไปลงจีมันเท่าไหร่กวยมาเนาะตะยี้ตองช่อล้านใหม่เนี่ยอาอายเจ๊ชินเนี่ยไม่รู้ว่าเว้ยเอเจ๊ไม่ได้บ่เนาะเอาแน่มาตรงลูกๆได้มาโดนไม่ใช่เลยเนี่
ไปเนาะพี่พี่เราเอาหนูมาเนาะสาดินะกะซาละมาเนาะเราหนีโกยเนี่ยพุ่งเสร็จพี่แล้วกวนแล้วแน่จริงนี่ยังไม่สวยเลยกวนแล้วก็พุ่งใส่ปวยเตะเลยอ่ะเนาะเราที่แบบโหลาพี่แล้วแค่โหชิบายเนาะบอดี้กวนไม่รอดวะชิบายไปปวยพี่แล้วเด้ใช่มั้ยจะเช้าหนาเลยใช่มั้ยจะเช้าหนานี่รู้ป่ะเนาะเดี๋ยวปวยแค่พี่จะเช้าอย่างไงเนี่ยดูดาดูเดี๋ยวชิบายเนี่ยปวยเตะเนี่ยเราชิบายแล่งออกเลยอ่ะอะไรเนี่ยกูเลยชิบายอยู่เราแล่งออก
ไปเนาะพี่ออนน่ะโหตะไหนก็ลาขึ้นมาเนาะอารมณ์ชื่นชมมาเลยลาไปเนาะอารมณ์ชื่นชมไปเนาะอารมณ์ชื่นชมมาเลยกูไม่ได้ไปมาอาก็ได้ไหนมาเลยเนาะตูซาวะซาวะไปเนาะอารมณ์ชื่นชมไปเนาะอาไปได้วานาชินเจ้าชินนะเจตุบาเนาะเราจะเปลี่ยนบวยดิตอซินเอียจอรุจ้องเสียจอรุโตกูไม่ได้ตอซินโนบวยก็ซ่อนเลยเราอยู่กันเนาะเราก็တော့ဒီမှာပြီးမှမှာပဲပါသားဘွေးနိုင်ဘွေးတွေပြည့်ပြည့်ပေါ့เนาะเราก็ဆက်จักบานี่นี่ตลอดนี่เรา live ส่งเลยเนาะอารมณ์เวเจตุติมาเลยครับ